안녕하세요. TV컴과 행복한 시간이 되세요. 함께하는 이 순간을 응원합니다. 먼저 구독과 좋아요 부탁드립니다. 밭 하나 사면 김상헌. 나 밭 하나 사면 아무것도 심지 않고 아무것도 가꾸지 않고 쇠비름이랑 파랭이 풀이 지 맘대로 자라고 쇠뜨기랑 가시풀이 굴러들인 망초가 풀숲을 이루고도 맵싸한 나순개가 세상의 모든 잡풀들을 초대해 서로 엉켜 살며 겨드랑이에서 풀물 찍찍 내뱉으며 평화롭게 사는 오로지 잡초만의 땅을 위해 밭 하나 사고 싶네. 세상의 모든 풍경이 너였으면 좋겠어. 문빈. 사랑한다는 말 차마 하지 못했어. 내가 미안해 할 것 같아서 기다린다는 말도 차마 하지 못했어. 내가 아파할 것 같아서 새들은 찰나의 빛으로 날아올라 늙은 나뭇가지 사이 눈 감은 나뭇잎 하나 툭 그리움이 꿈틀대는 언덕마다 내 안의 너로 살아온 꽃잎들은 내가 미안해 가기도 전에 피어나 내가 다가가기도 전에 바다를 흔드는 바람이 되어 물 위를 둥둥 떠다니고 물고기 한 마리 튀어오르다 밀려갔는지 물빛 덩이만 조각조각 흩어져 소금꽃 다발로 걸어오는 봄. 너일 것이다, 너일 것이다, 너일 것이다. 너일 것이다, 너였으면 좋겠다. 유채꽃 흐드러진 들판에 초록물 흐리는 갈대숲 기웃거리는 햇살이 너였으면, 그랬으면 참 좋겠다. 미칠 것 같은 마음 김대응. 누가 그랬다, 나도 미쳤다, 너희를 위하여 미쳤다, 미쳤어도 바로 나와 같이 되기를 호소했다. 이보다 더한 환장이 있을까. 자신을 위한 미침은 금방 끝나지만 당신을 위한 환장은 운명. 또 누가 그랬다. 너는 미쳤다. 그 소리 더 듣기 싫다. 문 밖으로 끌어내라고.
끌려 나가는 것이 수순. 그 길에 기다리는 것은 군중들의 혼란한 함성, 가야 할 길에 대한 의지, 그대를 위한 이 길의 끝까지. 꿈의 언덕 손영난. 내 삶이 소망이 넘쳤던 그때를 나는 잊지 못해 추억하네. 내 삶이 비행하던 그때 그 순간의 기적이 초석이 되고 성장의 기로였었네. 미웠던 기억도 아팠던 상처의 고통도 이별의 슬픈 기억까지도 모두 다 망각 속에 묻고 꿈의 언덕에 올라 먼 훗날을 그리며 오늘에 충실하려네. 희망 꽃 당신 김진수. 산자락 넘어 노을 나뭇가지 매달려 타오르고 은하수 축제로 오신 당신이여. 산천의 원음소리 쏟아내고 창가 초록 바람 불러와 말 없는 온기의 당신이여. 이슬 앉은 자리에 환한 수정 빛으로 희망 날개 달아서 사뿐히 내리는 당신이여. 물 안개 피어오르는 저수지에서 무지개 되어 이곳 저곳 맺어주는 희망 꽃 당신이 보이네요.